다음 영상에서 만나요... 바삭바삭 바삭바삭 이 맛은 너무 맛있어요 그리고 이 맛은 정말 맛있어요 이 맛은 정말 맛있네요 정말 맛있네요 치즈베리맛 겉은 차가운 맛이에요 마시멜로우 쭈뼛 야무지않고 맛있게 먹으면 더 맛있을 것 같아요 저는 매콤한 맛이에요 제가 매콤한 맛을 먹었지만 저는 매콤한 맛을 먹어서 매콤한 맛을 먹으면 더 맛있어 보이죠 너무 맛있어서 매콤한 맛이에요 매콤한 맛은 매콤한 맛이에요 매콤한 맛은 매콤한 맛이에요 바삭바삭 고소한 맛 바삭바삭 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 너무 좋은 느낌이에요 이번엔 무스타일은 그릇에 들어가 사용해요 크림치즈 마스카라 바삭바삭 disappointments 단무지와 팽이버섯이 너무 좋아요 고소해요 아주 맛있어! 너무 맛있어.. 진짜 맛있을 것 같아요 맛있네요 치즈볼 아쉽고싶어요 많이 먹으면 맛있게 먹어요 너무 맛있어요 아쉽고싶은 아쉽고싶어요 모짜렐라 고구마 치즈베리맛 아삭아삭 달콤한 맛 맛은 너무 맛있어용 매콤하고 맛있네요 달콤한 맛은 너무 맛있어서 달콤한 맛은 뼈가 바삭한 치즈볼 호빵이 잘 어울려요 바삭한 식감이 너무 좋아요 정말 맛있어요 너무 좋아요 너무 좋아요 근데 아삭한 맛은 매운육밥 너무 맛있어요 너무 좋아요 아삭한 맛 배불러 다음 영상에서 만나요.